안녕하세요. 오늘은 제가 5kg 빼면서 너무 맛있게 먹었던 과자와 소스 맛들어지게 만들어 볼게요. 우선 부침용 두부를 사와서 이렇게 최대한 얇게 저며준 후 접시나 종이 오일에 펼쳐줍니다. 그 위에 파슬리를 톡톡 뿌려주고 전자레인지에 6분씩 2번 총 12분 돌려줍니다. 두부가 돌아가는 동안 양파 4분의 1개 채 썰어주고 우유나 두유에 치즈 2장 넣고 전자레인지에 돌려주세요. 전자레인지에 12분 돌린 두부는 이렇게 씹었을 때 아작아작 소리가 날 정도로 씹는 식감이 죽여줍니다. 전자레인지에 녹인 치즈를 가져와 아까 썰어둔 양파와 알룰로스 적당량 넣어 섞어준 후 두부 과자와 함께 먹으면 두부로 단백질 섭취는 늘리고 치즈로 약간의 지방과 칼슘 섭취는 물론 양파로 혈관 청소까지 그야말로 입이 심심할 때마다 먹으면 포만감에 살이 오히려 빠지는 두부 과자입니다.